Nick, you're stupid. বডির মাপ 33, বডির মাপ 33, 4 ভাগের 1 ভাগ 8.5, 4 ভাগের 1 ভাগ 8.5, 8.5 1 ইঞ্চি আমরা বাড়িয়ে নিলাম, আয় রাখলাম 9.5, 9.5, লম্বায় 14, আমি 2 ইঞ্চি বাড়িয়ে নেব সেলাইয়ের জন্য। লম্বায় 16, গলা 2 ইঞ্চি, গলা লম্বা আপনার যতটুকু প্রয়োজন নিতে পারেন, আমি 7.5, কাঁধ 3, মোহরা 5.5, কোণা থেকে 1 ইঞ্চি দূরে দাগ দিই, তারপর এভাবে আমরা গোল করে কাজ করে নিই। কাপটা একটু সামান্য একটু নামিয়ে, 1/2 ইঞ্চির থেকে একটু কম নামিয়ে কাপটা একটু কাটতে হবে ভালো ফিটিং এর জন্য। Nick, you're stupid. Counting all these racks, money so long. I told her goodbye, had to float off. I can't take no L, can't take no loss. She get cut off. পিছন পার্ট ফেলে এখন আপনি মাপে কেটে নিতে পারেন। পিছন পার্টের থেকে সামনের পার্ট একটু 1 ইঞ্চি একটু বাড়িয়ে নেবেন টিকিনের জন্য, 1 ইঞ্চি টিকিনের জন্য বাড়িয়ে নেবেন। When I roll up, bet that little bitch throw up, bet I make her sick now. Had to glow up like the sun, yeah. I'm the one, yeah. She say I'm the one, yeah. But I don't believe the lies. You should apologize, yeah. I don't be the guy that you lied to. No, you can't waste my time. গলা সে আগের মতোই 2, লম্বা যার যতটুকু প্রয়োজন 5 হলে 1/2 ইঞ্চি কাঁধের সেলাইয়ের জন্য বাড়িয়ে নেবেন 5.5। আমি 5 এর মাপ নিয়েছি 1/2 ইঞ্চি সেলাইয়ের জন্য, কাঁধের সেলাইয়ের জন্য। এবার আমরা গোল রাউন্ড করে নেব।
never do right. You be right here while I'm too right. I got money on me, you walk too light. I walk too heavy, pull up in a Chevy. Don't hold the brake, yay. I can't fuck, I want the hay. Hey, told that bitch to come pull up. Uber, I might have the scooper. And I'm ballin' out, NBA Hooper. Counting all these racks, money so long. I told her goodbye, had to float off. I can't take no L, can't take no loss. She get cut off, told her so long, told her so long. Had to leave that girl alone, she get so lost. I got money on me now, had to count up. Had to run it all, had to get out. So long, told her so long. Had to leave that girl alone, she get so lost. I got money on me now, had to count up. Had to run it all, had to get out. কাঁধ থেকে চিকেন 9 ইঞ্চি দূরত্বে কাঁধের মাঝামাঝি ধরে এখান থেকে 1.5 ইঞ্চি দূরত্বে আমরা চিকেন অ্যাড করি। চারদিক থেকে 1.5 ইঞ্চি দূরত্ব হবে। 1.5 ইঞ্চি এখানে সেন্টার থেকে 1.5 ইঞ্চি এইখান থেকে 3 ইঞ্চি। সামনের পার্ট, এটা পিছন পার্ট। সামনের পার্টের মতো 3 ইঞ্চি এখন এই যে কাপড়টা বের হয়েছে এখান থেকে আপনি উপরের কাপড় নিয়ে নিতে বুতামপট্টির কাপড়টি সামনের পাটের এটা সমান সমান হবে লম্বায়, আর এইভাবে 3 ইঞ্চি। বুতামপট্টির কাপড় এই সামনের পাটের এই এটা সমান হবে, আর এভাবে 3 ইঞ্চি 3.5 ইঞ্চি আপনি নিতে পারেন। কাপড় 3 ইঞ্চি হলেও হবে। আরেকটা কিছু লাগবে, বুতাম ঘরের কাপড় এটাও এটা সমান সমান নিতে হবে।
পাটের কাপড় কাটা হলো। এখন সামনের পাটের কাপড় আবার সামনের পাট থেকে সামনের পাট। একইভাবে আমরা যেভাবে পিছন পাটের গলা নিয়েছি একইভাবে সামনের পাট দিয়ে সামনের পাট এভাবে খুলে এই পাশে একটু বাড়িয়ে নিব বোতাম পট্টির কাপড়। পরে কেটে দেখাচ্ছি। এখন হাতা কাটা হাতার মাপ এইভাবে নিতে হয়। এখানে 6.5 আছে, 7 আছে, আমি 7.5 আছে মোহরা। এভাবে মোহরার মাপটা এইভাবে নিতে হয় বা এভাবেও নিতে পারেন। এই হাতার থেকে ধরে এই মোহরার এই কোনাকুনি পর্যন্ত ভালো করে টান দিয়ে ধরে 7 আছে, আমি 8 নিলাম। এখানে হাতা লম্বা আপনার প্রয়োজন মতো নেবেন। এখানে 5 আছে, আমি এখানে 5 ইঞ্চি আছে, আমি 2 ইঞ্চি বাড়িয়ে নিলাম পট্টি ভাঙার জন্য, এই পট্টিটা ভাঙার জন্য। আর এখানে একটা জোড়া লাগানোর জন্য 1/2 ইঞ্চি 5 আর 2 ইঞ্চি বাড়িয়ে নিলাম 7। এই কলার সাইডে কলার সাইডটা অপর পাশে থাকবে আর আটকানো সাইডটা আমার নিজের সামনে, আমার পায়ের সামনে দিকে থাকবে। কলার সাইডটা এই যে দেখছেন কলার সাইড, এটা উল্টো দিকে থাকবে, আমার উল্টো দিকে। আর এই দিকে নিচের দিকে এই কলার সাইডের দিকে মোহরা থাকবে 3 ইঞ্চি দূরত্বে। এখানে আমরা মোহরাটা চিকন মানুষ হলে 2.5 ইঞ্চি হলে 2.5 ইঞ্চি। বাড়তি কাপড়গুলো কেটে দিচ্ছি, সমান থাকলে কাটতে হবে। এক পাশে আমরা চিকেন কেটে নেব, যে পাশে চিকেন কাটবো সে পাশে চিহ্ন দিয়ে রাখবো যাতে গুলিয়ে না যায়। এটা সামনের পাটে, সামনের ব্লাউজের সামনের পাটের সাথে চিকেনটা জোড়া লাগবে। হাফ ইঞ্চির চেয়েও একটু কম।
দিয়ে রাখলাম যাতে এটা সামনের পাশেই বসে না যায়। তো ভিউয়ার আমাদের সাবস্ক্রাইব করে রাখুন, আরো নতুন কাটিং দেখতে চাইলে কমেন্ট করে জানান। আজ এ পর্যন্তই আপনাদের দেখালাম, আরো ভালো ভালো ভিডিও ছাড়বো। যদি আপনারা পছন্দ করেন, লাইক করেন, সাবস্ক্রাইব করে রাখুন। এই হচ্ছে আমাদের ভিডিও স্ক্রিপ্ট।